哎呀，妈妈，妈妈，出了什么事？ 吴有群御史公子，美目出门，逼抢女子。啊，美人儿。二门，今天何日？ 2月初2。 不，2月19。 啊，2月19。 不是2月19，何来观音下凡？ 哎呀，你要放开我！ 二门，这姑娘与少爷带了回去。 你们要做什么？ 少爷我见你生得精，想暂且监你3天。带走。住手！这份官人，他手头上动土，走！且慢！光天化日之下，竟敢胡作非为！哼，岂不闻马王爷三只眼，是非只为强出头。走！站住！岂不知路不平有人铲，公道终究在人心。好，是一条硬汉子，看看是否经得住打。来呀，与我往死里打！今天下不平事。 好汉高抬贵手，我知错了，下次一定痛改前非。 好，我不当哀求之人，饶你这一遭。 多谢饶命。姑娘，刚才多有得罪，这厢赔礼。 多蒙恩公相救，义同在上，请上受小女子一拜。 此乃义不容辞。 也是仗义仗义，豪气满怀，使人钦佩。唉，相比之下，更觉自己羞愧无地，从此我愿革心洗面。 结为豪杰。 小可没粮，家无官卑，于是忠贞，改日到府拜贺。 恩公，请问尊姓大名？小女子当结草谢款。 在下秦勋，做事从不图报，安心回家去吧。 秦勋公。我是到南柯郡来。 你是紫英妹？ 我是紫英。秦勋公。苦劳 我不要讲了，他在提醒农家不分明。 是啊，你这丈夫，你是真善良。你看我做什么？ 娘子，我的好娘子啊！只因你难少我们交分担，只分错情无言美。我与你当年相嫁红半道，天作之合两撇。你娘家难苦离此千里遥，难阻挡红线一缕共相爱。从此啊，从此我情深无言落，我是身边缘郎值天台，立下此事白头呀，天老地荒志不改，月有阴晴日有动，真情我情深似海永不悔。 郎君天涯好情悲，志在四方济世才。我当年巧遇你无花人，情投洒脱开不开？年康里无亲无爱，愿今生长相厮守，盼来世再续所在。 娘子。看，今日天高云淡，竹林风暖湖清。你我心高意浓，不如弹唱歌舞，才不负良辰美景。记得当年娘子歌舞是丹凤朝阳， 金郎奏乐是铁马叮当。 是谁？是莫少爷。 上次蒙秦英雄教诲，指我明路，帮我航向，使我放下屠刀，立地成佛，毕生再造之恩，请上受我一拜。 若能如此，不但积德于己，还能造福于人啊！请坐。唉，回家扪心自问，更觉自己羞愧不堪。从此要向秦英雄学为人之道，而且还要向秦英雄学习武艺，也能济世无为。不知秦英雄肯收我这个徒弟么？ 这， 师父在上，受学生一拜。 进来。金老生品德美，不计较起金牌，只不过此人也许心不坏。郎君啊，你要防他三分不可得。 大丈夫此事心坦荡，一人介意不应该。该退，我要用热情道他两次归。莫少爷，既然你把他关得从头越，尽心竭诚陈清白，让你从此拼得起。一步一个脚印来。师父在上，受学生大礼参拜。 免礼，免礼。 求拜师母。学生给师母请安。 此应反复。 哦，不不不不不不。师父师母，学生已备下酒宴，以尽师生之谊。来呀，酒宴摆下。 你我之间何必虚礼俗套？ 哎，聊表学生心意，师父师母请上座。 什么上座下座，坐下就是。子英，你也坐啊。 师父师母，学生敬二老一杯。 哎呀，情郎空腹，不宜饮酒。 哎，学生也是空腹呀。喏，这少饮无妨。 莫良快人快语，合我心意。来，干一杯。 师母请干一杯。金星，你听着，你一不该多管闲事，坏了我少爷的美事，二不该犯我之规，闯荡我御史公堂，三不该讨得这样娇艳的美妻，害得少爷我牵肠挂肚。 你想怎么样？ 你来看。此是一把鸳鸯各半壶，分内外两人，内藏机关，金石落定。倒出来的是美酒，刚才少爷与美人儿饮的就是这落定美酒，金石红杯。倒出来的是落定红毒酒。这落定红极毒无比，饮下去这小半个时辰就去见阎王爷，而且无药可医。锦薰啊锦薰，你饮的就是这红顶毒酒。 哼，莫良，你， 啊，情郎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 。 怎么样？知道我御史少爷的厉害了吧？ 哼，你这奸贼！ 美人儿，等锦薰一死，我马上花轿抬你。 得天见他，堂上空。飞来黄鹤恨无穷。我的梦。虽则是身在何年是何为？舍不得抛下知音独惶恐。 不是残灯没添了我自知，岂复报仇是休想。知音，你不能信我扑火啊！哎呀，那我与你一起死了吧！ 鸳鸯双聚早堂当，门市地间且不通。血可流，命可绝，恩情绝不轻断送。唯见白首心不甘。你等我， 等你。 你等我16年再聚鸳鸯梦啊！16年，16年，16年，我有一条欢喜一对姻缘。16年，三次见面在无缘处，时空转世，你曾不得我。告诉你，今天， 今天是生日， 你一定要来找我。 我一定来。 你要来找我。 我一定来。你呀，你呀，我一定，你呀，你呀。 子英，16年后的今天，你一定要到竹园来找我，要来找我，要来找我。你说什么？ 前夫告别，不见新郎。 员外，员外。哦，快走，快走，快走！哎呀，亲家，我儿他不见了。 儿郎，你不要着急，快进去重新梳妆打扮，再出来重新拜堂。 请哦。 你呀。他回来了，他真的回来了。哎呀，多谢，多谢。 来呀，请新郎上喜堂。 是，请新郎上喜堂。 慢移步儿上喜堂，新灯黄昏的彷徨。 儿啊，你可回来了。 为什么终究另有婚约在？为什么终究不愿娶妻房？为什么终究与人有默契？为什么终究二房欢情郎？为什么夜夜终做同样梦？为什么常常阑珊眼前光？为什么？为什么？谁人能解释迷茫？ 儿啊，你可把为父急死了。 好了，好了，既为父拜堂要紧，我去叫女儿前来拜堂。 好，好，好，好。 弟弟，今天是春分。 儿啊，今天是春分。 弟弟，孩儿我不愿拜堂。 你说什么？ 我不愿娶我家千金。 哎呀，这又是为了什么？ 啊？ 讲啊。 弟弟， 哎。 孩儿我幼年以来，总是做一个同样的梦。 做梦？哎，做梦与娶妻何关啊？ 梦中，我已有相爱的女子。 哦。 她总是披着蓝蓝的长纱，满腔怨愤，向我走来，向我走来。秦郎，你16岁春分的那一天，一定要到书院来找我。你一定要到书院来找我，来找我，来找我。 爹爹，哎，孩儿我幼年以来，总是做一个同样的梦。 做梦？哎，做梦与休妻何关啊？ 梦中，我已有相爱的女子。 哦， 她总是披着蓝蓝的长纱，满腔怨愤，向我走来，向我走来。 秦郎，你16岁春分的那一天，一定要到书院来找我。你一定要到书院来找我，来找我，来找我。 我总是做同样的梦，做一样的梦。 我当有隐情，原来是说梦。儿啊，天下哪有这种事嘞？ 爹爹，今天是春分，我一定要到竹园去找她。 哎， 我要去找她。 哎，哎呀呀呀呀，哎呀，儿啊，哎呀，梦中之人哪里会来？哦，吉时已到，来呀，扶新娘上堂，交拜天地。叫我，他在叫我。 情郎，情郎，你随我到竹园来，你随我来，随我来。 贞琪，我是你若早不会死了，就怪我翻脸无情。哎呀，你不要着急，还不就是抛下合府家丁，招兵乌有军，我也要把新郎找回来。 快走，快走，快走！琵琶。这琵琶自幼向我诉情衷。蓝蓝的长纱，长长的纱，红红的印记，红红的记。是他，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 是我的旧梦，我的梦，我的情郎，我的情。蓝蓝的纱是天上的云，红红的是官场的星。天上的云啊，引我入梦境。滚烫的心啊，随我一究竟。我与他都是相识在梦境，只顾从未见面的心上人。我与他深深的恩情在前生，是个各自转态的孤恋人。我好似那有无数的花儿诉他情。我恍惚在埋没的苦恋又苏醒。你是何人？难道是初次见面的故旧人？你不认得我，我是你形影不离的意中人。是梦。情郎，你随我来，随我来。好熟悉的地方。我从未碰过宝剑，怎么知道宝剑放在这里？ 情郎，你看。这是我梦中常念的一首诗，你怎么也知道？ 情郎，你来看。 早就刻下，我从未见过，怎么能背它出来？ 这首诗是你贱身亲手所刻。 我贱身亲手所刻？ 你额上的红记，乃是我手指鲜血所绘。 红记是你手指鲜血所绘？ 是啊，16年前，就在这里，这书房，你我一对恩爱夫妻生离死别，相约16年后转世再逢。情郎，我终于见到你了。 你是？ 我是你的知音啊。 我的知音。情郎， 咦，这不是秦军之家吗？ 啊，爹爹，他们在这里。 啊，是知音。 爹爹。儿啊，你不要着急，你是他的妻子，进去把三琴拉走，由我来对付这贱人。 爹爹。 快去。 爹爹。怎么？你随我回去，你随我回去。怎啦？今日新婚同堂，你不是为哪桩？你我乃是父母命，媒妁之言结成双，谁不相识不相知，名分你的难为啊。你与他在于情不义。夫家子三房四亲也相当。夫妻名分官大的相亲啊，不行啊。弟弟，他们…… 有话只管讲。 我想， 讲啊。 我想退婚， 退婚。哈哈哈哈哈哈！沈公子，你既不愿与我家联姻，也就罢了，我可以答应。只是你父亲跟前，还需你自己去求。 多谢伯父。 弟弟，你真的答应退婚了？ 哎，为父我岂肯答应？我是为了叔弟成亲，要开于他。 叔弟成亲？ 也就是被那输赢奸臣迷，神不守舍，实是吵吵闹闹，无济于事。 那依弟弟之见呢？ 你去来坐船我定服。这个女人，也许定然死了这份心了。 我定哦，毒死他。不，不， 女儿，不。儿啊，女儿。哎呀呀呀呀呀呀！师母，别来无恙。 你？ 莫亮，莫少爷呀！16年何时不行，哪方说明？今日才得相见。可惜你已是花容已褪落花裙，半老徐娘少风韵。 你来做什么？ 我与你有缘啊！你勾引的沈金，乃是我的女婿，我不得不来。 原来如此。 不错，那沈金与秦勋容貌相像，你想寄托情怀，但沈金终究不是秦勋，那秦勋死过以后，你旧貌难圆。既然你天堂有路不去走，娼妓应是地狱门，那你就休怪我不念当初眷恋之情。 你想怎么样？ 我想听你接风，请你喝酒。 又是我爹毒酒，你这奸贼！我也被莫良忘过了我的红毒酒。郎君啊，这是怎么一回事？这是怎么一回事？这是怎么一回事啊？郎君听我见呼又将阴阳分。你前生与我伉俪过，可恨我俩倾心。佳人自度天阴情，鸳鸯无机关分红落定。两人分是独心恨，我的红独是你倾心。我俩他今日夫妻有同言，有同言，有同言。我的我，我的我，难怪我，难怪我，你两伤神，你两伤神。不，即将伤神。我俩这是拼一个生生世世同归于尽。你呢？你呢？自己虽无不心灵，只取往事把终明。啊，可叹你泣血等我16岁。可叹你含泪情郎天情。杀手，给我去。可叹你不及长期病，子英，金郎逃出之心话。可为子英十分情，怎奈是心不足，事不明目，太难比。情郎啊，我也是来生同年情。情要恋，要做恋情，做爱才来生，仇要报，恨要雪，报仇雪恨共一心。子英，要破生死，鲜血淌。夜以红旗为屏障。子英，子英， 情郎，怎么约定今天，你一定要来找我？ 我来找你， 你一定要来， 我来找你。子英，子英，子英。情郎，16年后的今天，你一定要来找我，你要来找我，来找我。一见，十年磨一剑。哎呀，是莫老爷来了啊！哎呀，莫老爷，快去！哎，莫老爷，请坐。上茶。 听说今天英子姑娘第一次接客，我…… 哎呀，莫老爷稍待，我马上派人叫她回来。来人，快叫英子姑娘回来，就说莫老爷来了。哎呀，莫老爷，请用茶。哦，春来兄，还不与我吹？ 啊，原来是莫老爷来了。莫老爷是曾经沧海难为水，除却巫山不是云。 什么文绉绉的，我听不懂。我只知道啊，莫老爷也喜欢英子姑娘，不稀罕我们。 莫老爷怜香惜玉，是从不冷落姑娘的。 哎呀，莫老爷最好，我马上叫英子姑娘过来陪你呀。哎呀， 妈妈，妈妈，英子姐姐回来了。 哎呦，快快快！哎呀，我的好女儿，你回来了。妈妈，哎呀，那莫老爷来了，莫家官大势大，得罪不起，怎能辛苦你了？ 不，妈妈，我不要接客。 哼，不要怪我妈妈不客气。 啊，妈妈，刚才在井边见有个人好生奇怪，死死地盯着我看。 哎呦，那是看中你了。 哎呀，妈妈，你看，他来了。 哎呀，他穿着倒像个富豪人家，哎，我去叫他进来。 这个人好生奇怪。待我试他一试，气他一气。 大爷走好。 这里坐啊。是，啊，我叫英子。大爷，你看我生得美吗？ 美。 大爷。 哎呀，大爷，不要紧。哎呀，大爷，请坐。哎呀，大爷，请用茶。请问大爷尊姓大名？ 本人东街沈府沈进便是。 哎呀，原来是沈百万家的大爷，等着家私百万两地亲亲，这半条街的店面啊，都是你家开的。哎呀呀呀，今天是什么风，把财神爷吹到我院里来了啊！ 沈大爷来了，就不喜酒，今晚啊，待我。 哎呀，对对对对。莫老爷在房里等着，快去应付一下。 再来，我自有办法。 哎呀，沈大爷，你请坐啊，我去准备酒菜，请坐啊。 沈大爷，你稍坐，我去打扮打扮，好好地陪陪你。她变了。 沈大爷，你稍坐，我去打扮打扮，好好地陪陪你。她变了，她变了。16年，内心等待，盼知音转思后。今宵为巧遇英子，使我起重生而来。让红颜深深在，容颜依旧，貌未改。这是妻子的孤身，深夜长情永无寐。16年，情字隐于在为情，春风芳气。辞官，围起来，我围起来，情字海。要把他拼个同朝会。要朝会，上可会，相信他心甘情愿了罪。何惧再用16年，为知音我要献出全部爱。宋大爷，把你久等了。 知音。胭脂，我叫胭脂，你怎么老是知音知音的？哦，他是你的相好吗？ 他是一个贤德善良的好人。贤德善良好人，那他一定是个苦命人。 你知道？ 当今世上，凡是好人都要吃苦。我父母就都是好人，可他们吃尽了苦。 可是，好人值得人怀念，我就日夜思念他，渴望见到他。 哦，我明白了。在你们嫖客眼里，我们妓院里的姑娘都不是好人，可偏偏又来找我们。 我不是嫖客。 不是嫖客？稀客？哦，稀客。沈大爷，你看我这身打扮美不美？喜欢不喜欢啊？ 无论你变得怎样，我都喜欢。 好，只要你沈大爷喜欢，我们就有饭吃喽。哎呀，沈大爷啊，大爷稀客从未到，今日来下起了。春宵一刻值千金，绝世云龙把金条。此来非为寻欢乐，山中求见谁有邀？这岂有此理？你不能自拔。 不能自拔？ 你越是这样，我越是要救你出去。 哎呀，你们讲得好轻呀，我送酒来，好叫你们酒逢知己千杯少。 话不投机半句多。 妈妈，我要替英子姑娘赎身。 哎呀，张大爷啊，英子姑娘是我们院的摇钱树，你在跟我们开玩笑吧？ 君子一言，驷马难追，我一定要替英子姑娘回籍从良。 好，那我也是一言既出，驷马难追，要赎英子啊，10年后再提。 啊，妈妈。我出银子1万两。 1万两？ 银子作文1万两。 哎呀，哎，一言为定。 决不食言，我回家取银子，你准备好英子姑娘的卖身文契，就此告辞。 哎呀，沈大爷走好，快给沈大爷拜码。妈妈呀，沈大爷走好啊。妈妈。哎呀，我的好女儿啊，1万两银子能买良田千亩，旱涝保收，一生侍候，一死不愁。你就让妈妈我发发一时大财吧，我去取卖身契来。 妈妈，哎呀，妈妈。1万两。他说我不能自拔，他要为我赎身。难道我是死鬼下贱吗？我本是出身良家金发妻，小家碧玉这里面，父母亲终为老人烦躁哎，家毁财尽受人欺。的确是我为奴，被逼花长情。看尽人间炎凉态，不能老实受人欺，这大业自有他人依。因知我难猜其中意。哎呀，英子姑娘，你这即刻就来，怎么，让我一个人空等不来陪我啊？ 莫大爷，从今天起，我不能再陪你了。 哦。 妈妈叫我转卖给人家了。 有人替你赎身了？ 是啊。 人家银子多少？ 猜猜看。 哎呀，你们可得大钱喽。 哦。要是你莫老爷赎我，肯出多少？ 我出，出1000两。 1000两？姑娘我能值1000两吗？ 怎么？难道人家肯出2000两？3000、4000、5000。 哼，姑娘我可值大钱喽，富贵小姐不称千金，而我可值万两。 哈哈哈哈哈哈！我不信，谁人能出如此高价？ 你不信？是沈八万家的大爷沈勤。 沈勤？ 是啊。 是他。这奴才自认也是有理讲，害我女儿这活荒，16年花归来，但我心上一枝花，正月外讲自留产业，一万家财他当家，靠的是我女儿名分是妻身。沈勤他，我在乎我说吧。 莫大爷，从今以后，你我各奔前程了。 不，这畜生冷落我女儿，我绝不饶他。 你想怎么样？生活，定红极度不便。我要你偷偷倒在酒中，让孙权喝下。 啊，想毒死他？ 我是为了救你，救这畜生沦入冰霜，你跟了他一死不得风光，我看你还是拿着的好。 不，我不要。 你，哈哈哈，我是为了你好。 不，杀人的事我不会做。 你，哼，告诉你，我们老爷想做的事一定要做到。你不要忘了，你母亲还在我家为奴。难道你要她也去见你死去的父亲吗？ 不，不。 大爷到！张大爷！哎呀，张大爷，卖身郎妻在此，张大爷！ 好熟悉的地方，岂是那个？怎么想不起来了？英子，你看。我不是这个意思。 反正是那个意思，卖身文契归你，我就是你的人。你应当知道我的饮食起居，我早晨起不来，不到深夜不肯睡，每天要吃三顿酒。啊，你记下了吗？ 我记下了。 啊，提起酒呀，我的酒兴就来了，与我准备酒菜。 你稍待。了得。杀了得，金丹呀。难下，难下。沈大爷啊，你休怪我，我与你不是冤家不情深。啊，沈大爷，我想饮大杯。英子，我来替你斟酒。 啊，我来，我来。沈大爷啊。孟大爷，上头留一些，至今本得是在难报答。敬酒一杯。大爷。 面对新妇这个人，恨不得千言万语也记清。你我之交已30，望穿秋水手自闷。英子，你怎么不饮啊？ 啊，我好像有些不舒服。 不适？哦，英子，你…… 啊，没有什么，哎呀，没有什么。啊，大爷，快饮酒吧。定无味。英子，你再饮上几口如何？ 啊，大爷，你先干了这杯，我再饮上几口，以表我俩半生有缘啊。 半生有缘。三生石上刻爱心，转世已是情深魂。 平静啊，在一滴血，夫妻各自惜恩情。不对，我从未作过诗，怎么会连想两句？又为什么会脱口叫你情郎？ 子英，你来看。 这诗早就刻下了，与我念的一模一样。 是啊，这首诗已刻了32年，是我俩前生所刻。英子，你还记得这琵琶吗？ 这琵琶？16年，又一次人生啊！ 我好像在做梦，做了一场梦啊！ 子英啊， 16年，房爷与春盼重聚。16年，漫长岁月将青灯。16年，七色变作陌路客。16年，仇恨烈火焚我心。16年，手扶红旗，思念亲。16年，背送客人念知音。16年，布局踏遍天下寻。16年，心依旧，难忘记。只可怜你今冷入烟花洞，只可怜你今被迫没本心，只可怜你今关心不是爱，只可怜你今不是前世人。须知我满腔惊喜相思怀，须知我一片期待深深情，须知我指望重聚三生缘，须知我独断其身心深深啊。因此啊，盼望你为人自重又自爱，盼望你走去时节又是亲，盼望所无三生缘，盼望你因此成知音。但是心血尽在此番三次夫妻重聚。啊！ 去了，郎君啊！问郎君今思念，还是那大破金天郎君啊！你用心良苦，我不识。我是万事为傻瓜托言，我风月场中不管堕落，苦苦挣扎已多年，大非知己当配合，此生永难重聚。郎君啊，用尽三江湖水难洗知音心，我 你明白就好，明白就好啊。人生正途难遇见，身受凌辱已多年。如今是云开雾散还本心，不与我嬉笑转眉间。来来来，共饮一杯清和酒。志同道合正当年啊！ 醒了！就走，我已放下了我的我不该听从木良先生言。金郎，我有君在久留之地。 子英，我们到千里之外南柯郡就是。 带上三支琵琶， 带上三声宝剑，我们远走高飞。